여러분은 혹시 살면서 단 한 번이라도 남의 시선을 완전히 무시하고 오로지 나만을 위한 선택을 해보신 적이 있으신가요? 저는 오늘 72이라는 나이를 뒤로하고 평생 지켜온 체면을 버리기로 결심했습니다. 그리고 그 시작은 아주 엉뚱하게도 눈이 시리도록 푸른 운동화 한 켤레였습니다. 아침 햇살이 베란다 깊숙이 들어오는 것을 보며 저는 신발장 구석에 놓여있던 그 파란 운동화를 꺼냈습니다. 먼지 하나 묻지 않은 그 신발을 보며 저는 한참을 망설였습니다. 이 나이에 이런 색깔을 신어도 될까 하는 두려움이 마음 한구석을 찔렀기 때문입니다. 제 나이 72입니다. 사람들은 이제 제가 무언가를 차분히 정리하고 마무리해야 할 때라고 말하곤 합니다. 하지만 저는 오늘 아침 생전 처음 보는 눈부신 파란색 운동화를 샀습니다. 거울 앞에 서서 주름진 발등 위로 새파란 운동화 끈을 매는 제 모습은 얼핏 보면 우스꽝스러울지도 모릅니다. 평생 검은 구두 아니면 회색 덧신만 신어온 저에게 이 색깔은 마치 오래된 금기를 깬 것 같은 묘한 해방감을 주었습니다. 사실 어른이라는 이름표를 달고 산 이후로 저는 늘 어두운 무채색의 삶에 익숙해져 있었습니다. 튀지 않아야 하고 점잖아야 하며 남들의 눈에 거슬리지 않아야 한다는 무언의 압박이 제 발등을 짓누르고 있었던 것입니다. 어제 전화기 너머로 들려온 아들의 목소리가 아직도 귓가에 쟁쟁합니다. 그 나이에 무슨 파란색이냐며 남 부끄럽지도 않느냐고 걱정하던 목소리였습니다. 아마 아들은 제가 예전처럼 점잖은 신사로만 남아주길 바랐을 것입니다. 부모라는 존재는 늘 그 자리에 변함없이 서 있는 나무여야 한다고 믿었겠지요. 하지만 저는 보란 듯이 매듭을 더 꽉 조여맸습니다. 젊은 사람들은 모르는 법입니다. 남의 눈에 비치는 체면이라는 감옥이 얼마나 무거운 것인지, 그리고 그 감옥의 열쇠를 버리는데 얼마나 오랜 세월이 걸렸는지를 말입니다. 이제야 저는 깨닫습니다. 내가 남을 위해 살았던 그 수많은 시간들이 정작 나라는 존재를 얼마나 작게 만들었는지를 말입니다. 인생을 살다 보니 깨달은 지혜가 하나 있습니다. 남의 시선에 맞춰 사느라 정작 나의 계절을 놓치는 것만큼 어리석은 일은 없다는 사실입니다. 타인의 박수 소리에 귀를 기울이다 보면 내 가슴 속에서 들려오는 작은 북소리를 놓치게 됩니다. 그래서 저는 오늘 타인의 눈이 아닌 나의 발걸음에만 집중해 보기로 했습니다. 파란색이 주는 생동감은 단순히 색깔의 문제가 아니었습니다. 그것은 내 안에 아직도 뜨거운 심장이 뛰고 있다는 증거이자 세상이 정한 틀을 깨고 나가겠다는 용기의 상징이었습니다. 70의 나이에도 가슴이 설렐 수 있다는 사실을 저는 이 파란색을 통해 다시금 확인하고 싶었습니다. 사람들은 흔히 인생을 등산에 비유하곤 합니다. 젊음은 정상을 향해 숨가쁘게 올라가는 과정이고 노년은 그저 힘없이 내려오는 내리막길이라고 말입니다. 하지만 70이 넘어서야 저는 비로소 알게 되었습니다. 올라갈 때는 숨이 차서 보지 못했던 길가의 작은 들꽃들이 내려가는 길에는 비로소 선명하게 보인다는 것을 말입니다. 정상에 서는 것보다 중요한 것은 내려오는 길에 마주치는 그 소박한 아름다움들을 내 것으로 만드는 일입니다. 그 꽃들이야말로 인생이라는 긴 여정이 우리에게 주는 진짜 보상이었습니다. 젊었을 때는 왜 그리 앞만 보고 달렸는지 모르겠습니다.
주변의 향기와 바람의 감촉을 느낄 여유도 없이 그저 더 높이 올라가야 한다는 강박에 시달렸던 날들이 이제는 안쓰럽게 느껴집니다. 저는 현관문을 열고 밖으로 나섰습니다. 새 운동화의 쿠션감이 딱딱한 아스팔트 위에서도 구름 위를 걷는 듯한 기분을 느끼게 해주었습니다. 발걸음을 옮길 때마다 파란색이 눈앞에서 찰랑거리며 제게 속삭이는 듯 했습니다. 이제 너의 인생을 살라고 말입니다. 제가 도착한 곳은 동네 어귀의 작은 화실이었습니다. 문을 열자 쿰쿰한 물감 냄새와 나무 이젤의 향기가 코끝을 간지럽혔습니다. 젊은 선생님은 저를 보고 환하게 웃으며 빈 캔버스 앞에 앉혀주었습니다. 하얀 캔버스는 마치 아무것도 써내려가지 못한 제 남은 인생처럼 막막해 보였습니다. 무엇이든 그려보라는 그 말에 저는 붓을 들었지만 손이 파르르 떨렸습니다. 잘 그려야 한다는 강박과 망치면 어쩌나 하는 두려움이 앞섰습니다. 생각해보니 평생을 그렇게 살았습니다. 자식 교육을 망칠까봐 혹은 사업을 망칠까봐 늘 전전긍긍하며 첫 발을 떼지 못했습니다. 남들의 기준에 미치지 못할까봐 떨었던 그 시간들이 주마등처럼 스쳐 지나갔습니다. 실패가 두려워 시도조차 하지 않았던 그 수많은 기회들이 이제야 아쉽게 떠오릅니다. 하지만 그때 제 발끝에 신겨진 파란 운동화가 눈에 들어왔습니다. 이 운동화도 처음엔 어색했지만 신고 나니 이렇게 편안해졌습니다. 저는 눈을 감고 붓에 짙은 푸른 물감을 묻혀 캔버스 한가운데를 가로질렀습니다. 선은 비뚤비뚤했고 물감은 아래로 번져 내렸습니다. 그런데 묘하게도 마음이 시원했습니다. 완벽하지 않아도 된다는 허락을 나 스스로에게 처음으로 내린 순간이었습니다. 지혜로운 삶이란 결코 실수하지 않는 삶이 아닙니다. 실수해도 괜찮다는 여유를 갖는 삶입니다. 우리는 모두 불완전한 존재로 태어나 서로의 빈틈을 채워가며 살아가는 것인데 왜 그리 완벽해지려 애를 썼는지 모르겠습니다. 캔버스 위에 그려진 비뚤어진 선 하나가 저에게는 세상 어떤 위대한 화가의 그림보다도 소중하게 다가왔습니다. 화실 창가로 오후의 햇살이 길게 드리워졌습니다. 저는 이제 압니다. 오늘 제가 그린 이 비뚤비뚤한 선이 세련된 명화보다 훨씬 아름답다는 것을 말입니다. 그것은 누군가의 평가를 기다리는 그림이 아니라 오로지 나를 위해 그어내려간 제 생의 첫 번째 진실이기 때문입니다. 인생의 황혼은 어둠을 기다리는 시간이 아니라 가장 따뜻한 빛으로 내 주변을 물들이는 시간입니다. 파란 운동화 끝에 닿는 아침 공기가 여전히 싱그럽습니다. 저는 오늘 제 인생의 마지막 장을 닫으러 가는 것이 아니라 가장 나다운 목소리로 첫 문장을 쓸어 가는 길입니다. 여러분도 오늘 그동안 미뤄두었던 자신만의 파란 운동화를 꺼내 신어보시면 어떨까요? 화실을 나와 다시 길을 나섭니다. 발끝에 닿는 파란 운동화의 감촉이 아까보다 훨씬 익숙해졌습니다. 처음에는 남부끄럽게만 느껴졌던 이 색깔이 이제는 마치 제 몸의 일부가 된 것처럼 편안합니다. 이 신발을 신고 걷는 동안 저는 제 삶을 무겁게 짓누르던 것들을 하나씩 내려놓기 시작했습니다. 문득 길가에 놓인 쓰레기통 하나를 보며 발걸음을 멈추었습니다. 가득 차서 더 이상 아무것도 담을 수 없는 저 통이 마치 지난 세월 제 마음과 같다는 생각이 들었기 때문입니다.
우리는 참 많은 것을 담으며 살아왔습니다. 자식 걱정이며 돈 걱정, 그리고 남들에게 뒤처지지 않으려는 욕심까지 말입니다. 하지만 일은이라는 고개를 넘으며 제가 배운 가장 큰 지혜는 채우는 법이 아니라 비우는 법이었습니다. 손에 꽉 쥐고 있는 것을 놓아야만 비로소 새로운 것을 잡을 수 있다는 그 단순한 진리를 저는 이제야 온몸으로 느끼고 있습니다. 많은 이들이 나이가 들면 무언가를 더 소유하고 더 대접받으려 애를 씁니다. 손자들에게 줄 용돈을 아끼고 남은 재산을 어떻게 지킬까 고민하며 하루를 보냅니다. 하지만 그것은 오히려 마음을 더 고단하게 만들 뿐입니다. 진정으로 풍요로운 삶은 얼마나 가졌느냐가 아니라 얼마나 덜어냈느냐에 달려 있다는 것을 이제는 확신합니다. 제 옷장만 보아도 알 수 있습니다. 10년 넘게 입지 않은 옷들이 자리를 차지하고 앉아 새 옷이 들어올 공간을 막고 있습니다. 마음도 마찬가지입니다. 과거의 영광이나 상처들이 켜켜이 쌓여 오늘의 기쁨이 들어올 자리가 없었던 것입니다. 오늘 아침 저를 타박하던 아들의 목소리를 다시 떠올려 봅니다. 예전 같았으면 섭섭한 마음에 하루 종일 가슴이 답답했을지도 모릅니다. 내가 너를 어떻게 키웠는데 나이 먹고 신는 운동화 색깔 하나도 이해해주지 못하느냐며 서운함을 곱씹었을 것입니다. 부모라는 이름으로 우리는 자식에게 너무나 많은 것을 기대하며 삽니다. 내가 준 사랑만큼 돌려받기를 원하고 내가 원하는 방향으로 자식이 자라주길 바랍니다. 하지만 그것은 자식을 위한 것이 아니라 결국 제 욕심을 채우려 했던 것은 아니었는지 반성해 봅니다. 자식의 인생은 자식의 것이고 저의 인생은 저의 것입니다. 그런데 오늘은 신기하게도 그 서운한 마음이 금세 흩어집니다. 아들에게 바랐던 기대라는 잔을 조금 비워냈기 때문입니다. 자식은 내 인생의 결과물이 아니라 그저 잠시 내 곁을 스쳐 지나가는 소중한 손님이라는 사실을 인정하고 나니 마음이 한결 가벼워졌습니다. 손님이 떠날 때 아쉬워하기보다 그가 머무는 동안 행복했음에 감사하듯 자식과의 관계도 그렇게 바라보기로 했습니다. 그들이 저에게 준 기쁨만으로도 이미 저는 충분히 보상을 받았습니다. 이제는 그들을 자유롭게 보내주어야 할 때입니다. 지혜로운 어른이란 내 잔이 비어 있음을 부끄러워하지 않는 사람입니다. 오히려 텅 빈 그 자리에 오늘의 햇살을 담고 바람 소리를 담으며 남은 생을 향기로 채워가는 사람입니다. 가득 찬 잔에는 신선한 물을 부을 수 없듯이 비워진 마음이라야 세상에 새로운 지혜를 담을 수 있습니다. 화실에서 배운 그림도 마찬가지였습니다. 하얀 캔버스에 무언가를 빽빽하게 채우려 할 때는 숨이 막혔지만 여백을 남겨두기로 마음먹자 비로소 그림이 숨을 쉬기 시작했습니다. 우리 인생도 그런 것이 아닐까 싶습니다. 빽빽한 일정과 복잡한 인간관계로 채워진 삶보다는 듬성듬성 빈틈이 있는 삶이 더 인간적이고 여유롭습니다. 나이 들기란 무언가를 잃어가는 과정이 아니라 불필요한 것들을 하나씩 덜어내며 가장 소중한 나 자신만 남기는 과정입니다. 저는 이제 더 이상 완벽한 인생을 꿈꾸지 않습니다. 대신 조금은 비어 있고 조금은 부족하더라도 그 틈 사이로 비치는 따스한 빛을 즐기며 살아가려 합니다. 부족함을 채우려 애쓰기보다는 그 부족함을 사랑하는 법을 배워갑니다. 집으로 돌아가는 길에 마주치는 이웃들의 얼굴이 오늘따라 참 맑아 보입니다.
제 마음의 잔을 조금 비워내니 그들의 웃음소리가 비로소 제 안으로 들어올 자리가 생겼나 봅니다. 내 마음이 가득 차 있으면 타인의 행복이 들어올 틈이 없습니다. 하지만 내가 비워지면 세상의 모든 아름다움이 제 안으로 흘러들어옵니다. 파란 운동화가 가벼운 소리를 내며 아스팔트를 스칩니다. 비워낸 자리마다 채워지는 이 평온함이야말로 세월이 저에게 준 가장 귀한 선물입니다. 채우려고 버둥거렸던 젊은 날의 시간보다 비워내고 가벼워진 지금의 시간이 훨씬 더 찬란하게 느껴집니다. 비운다는 것은 포기하는 것이 아닙니다. 더 본질적인 것을 사랑하기 위해 겉껍데기를 벗겨내는 용기입니다. 저는 이제서야 그 용기를 조금씩 내어보고 있습니다. 마음의 짐을 내려놓고 가벼워진 발걸음으로 집으로 향하는 이 길이 제 인생에서 가장 행복한 산책길이 될 것 같습니다. 어제까지만 해도 무겁게 느껴졌던 공기가 오늘은 비단결처럼 부드럽게 피부를 감쌉니다. 이것이 바로 비움의 지혜가 주는 축복인가 봅니다. 여러분도 오늘 마음속에 꽉 쥐고 있던 무언가를 슬쩍 놓아보시면 어떨까요? 손을 펴는 순간 그곳으로 시원한 바람이 지나가는 것을 느끼실 수 있을 것입니다. 비움은 곧 새로운 시작임을 잊지 마시기 바랍니다. 집에 돌아와 현관문을 열면 제일 먼저 저를 반겨주는 것은 정갈하게 정돈된 고요함입니다. 예전에는 이 정막이 두려워 텔레비전부터 크게 켜놓곤 했습니다. 혼자 있다는 것이 세상에서 소외된 것처럼 느껴졌고 누군가의 목소리가 들리지 않으면 견딜 수 없이 외로웠던 적도 있었습니다. 특히 남편을 먼저 보내고 난 뒤에 그 정적은 날카로운 바늘처럼 제 가슴을 찔러왔습니다. 아무도 없는 거실에 앉아 있으면 세상에 나 혼자만 덩그러니 남겨진 것 같은 공포감이 밀려오기도 했습니다. 하지만 지혜가 쌓인다는 것은 홀로 있는 시간을 외로움이 아닌 고독이라는 선물로 받아들이는 과정이라는 것을 이제는 압니다. 외로움은 누군가에게 의지하려는 마음에서 오지만 고독은 스스로를 깊이 들여다보는 용기에서 시작됩니다. 저는 이제 이 조용한 시간을 사랑합니다. 창가에 앉아 차를 한 잔 마시며 가만히 내면의 소리에 귀를 기울여 봅니다. 지나온 세월 동안 저는 참 많은 사람을 만났고 수많은 말을 쏟아내며 살았습니다. 하지만 정작 나 자신과는 얼마나 진솔한 대화를 나누었는지 되묻게 됩니다. 남의 기분을 살피고 남의 비위를 맞추느라 내 마음이 무슨 말을 하고 있는지조차 모르고 살았던 세월이 참으로 길었습니다. 이제야 저는 누구의 눈치도 보지 않고 오로지 나만의 시간을 온전히 누리고 있습니다. 젊은 날의 관계는 늘 무언가를 주고받는 거래와 같았습니다. 상대에게 인정받고 싶고 버림받지 않으려는 절박함이 섞여 있었습니다. 하지만 인생의 가을에 접어드니 그 모든 관계의 끈들이 조금씩 느슨해집니다. 처음에는 친구들이 하나둘 떠나가는 것이 서글픈 마음도 들었지만 그 느슨해진 틈 사이로 비로소 진정한 자유가 찾아왔습니다. 이제는 억지로 인연을 맺으려 애쓰지 않습니다. 오는 사람 막지 않고 가는 사람 잡지 않는 물 흐르듯 유연한 마음을 가지려 노력합니다. 진정한 친구란 매일 얼굴을 보는 사람이 아니라 홀로 있는 시간에도 서로의 평화를 빌어줄 수 있는 사람이라는 것을 깨달았습니다. 진정한 지혜는 혼자 있을 때 비로소 완성됩니다. 홀로 있는 시간 동안 저는
제 삶을 객관적으로 바라보는 법을 배웠습니다. 남을 탓하고 세상을 원망했던 마음들이 사실은 내 안에 단단히 뭉쳐있던 욕심이었음을 깨닫게 된 것입니다. 고독이라는 거울 앞에 서니 비로소 내 허물도 사랑스럽게 보이기 시작했습니다. 완벽하지 않았던 나의 과거들을 용서하고 다독여주는 시간은 그 어떤 보약보다 제 영혼을 건강하게 만들어줍니다. 내가 나를 사랑하지 않으면서 남이 나를 사랑해주길 바랐던 것이 얼마나 큰 모순이었는지 고독한 시간을 통해 배웠습니다. 고독은 나 자신과 화해하는 가장 거룩한 의식입니다. 여러분은 지금 이 고요함을 어떻게 대하고 계시는지요? 혹시라도 홀로 있는 시간이 쓸쓸하게만 느껴진다면 그 시간을 나 자신과 화해하는 축복의 시간으로 바꾸어 보셨으면 합니다. 누구의 방해도 받지 않고 오로지 내가 나를 대접하는 시간은 삶의 품격을 높여줍니다. 차를 마시는 손끝의 온기나 창밖을 지나가는 구름 한 점에도 감동할 수 있는 예민한 감각은 오직 고독한 시간 속에서만 깨어납니다. 세상의 소란스러움을 잠시 끄고 내 영혼이 하는 이야기에 귀를 기울여 보십시오. 그 소리는 아주 작고 가늘지만 세상 어떤 음악보다도 아름답습니다. 혼자라는 것은 결코 부족한 상태가 아닙니다. 오히려 나라는 존재로 가득 찬 가장 충만한 상태입니다. 텅 빈 방 안에서 저는 더 이상 초라함을 느끼지 않습니다. 대신 그 공간을 채우고 있는 저의 추억들과 생각들 그리고 앞으로 마주할 삶의 희망들로 인해 든든함을 느낍니다. 홀로 잘 서 있을 수 있는 사람만이 타인과도 건강하게 만날 수 있는 법입니다. 저는 이제 누군가에게 기대어 서는 법을 잊어가고 있습니다. 대신 스스로 뿌리를 깊게 내려 어떤 바람에도 흔들리지 않는 나무가 되어가는 법을 배웁니다. 고독의 깊이가 깊어질수록 삶의 뿌리는 더 단단해진다는 것을 믿습니다. 저는 오늘 이 고독이라는 선물을 품에 안고 깊은 잠을 청하려 합니다. 내일 아침 다시 깨어났을 때 마주할 그 고요한 평화가 벌써부터 기다려집니다. 어둠 속에 홀로 누워 있어도 무섭지 않은 것은 제 안에 꺼지지 않는 평화의 등불이 켜졌기 때문입니다. 고독은 외로운 형벌이 아니라 신이 인간에게 준 마지막 축복이라는 사실을 여러분도 함께 느껴보셨으면 좋겠습니다. 혼자 있는 시간에 웃을 수 있는 사람은 세상 그 무엇도 두렵지 않은 법입니다. 오늘 밤 여러분의 고독이 찬란한 빛으로 가득하기를 기원합니다. 살아오면서 가슴에 응어리 하나 없는 사람이 어디 있겠습니까? 저 역시 70이 넘도록 가슴속 깊은 곳에 켜켜이 쌓아둔 원망의 조각들이 있었습니다. 나를 배신했던 친구나 나를 힘들게 했던 상사 그리고 가장 가까운 곳에서 상처를 주었던 가족들까지 말입니다. 그들을 떠올릴 때마다 가슴 한쪽이 저릿해지고 억울한 마음이 솟구쳐 오르곤 했습니다. 왜 나에게 그런 말을 했을까? 왜 나를 그렇게 대했을까 하는 질문들이 밤잠을 설치게 만들었습니다. 그 원망은 독이 되어 제 영혼을 갉아먹고 있었지만 저는 그것이 정이라고 믿으며 오랫동안 그 미움을 붙들고 있었습니다. 그런데 어느 날 문득 깨달았습니다. 누군가를 미워하는 마음을 품고 사는 것은 결국 내 가슴 속에 뜨거운 숯불을 지니고 사는 것과 같다는 사실을 말입니다. 그 숯불은 상대방을 태우기 전에 먼저 제 마음을 까맣게 태우고 있었습니다. 지혜로운 어른이 된다는 것은 누군가를 너그럽게 용서해서가 아니라
나 자신이 살기 위해서 그 미움의 끈을 놓아버리는 것임을 이제야 배웁니다. 상대를 용서하는 것은 그 사람을 위한 선물이 아니라 오로지 나를 위한 해방이었습니다. 내가 평안해지기 위해 미움을 떠나보내는 것, 그것이 바로 진정한 용서의 시작이었습니다. 용서는 결코 상대방의 잘못을 없던 일로 해주는 것이 아닙니다. 그 잘못의 무게에 더 이상 내 현재를 저당 잡히지 않겠다는 단호한 선언입니다. 저 또한 오랜 시간 미워했던 이들을 마음속에서 떠나보내기로 했습니다. 그들이 사과했기 때문이 아닙니다. 그들이 변했기 때문도 아닙니다. 단지 제 남은 인생을 미움이라는 무거운 짐을 진 채 걷고 싶지 않았기 때문입니다. 미워하는 대상이 죽도록 밉다면 그것은 여전히 내 인생의 주도권을 그 사람에게 주고 있다는 증거입니다. 저는 이제 제 인생의 운전대를 다시 찾아오려 합니다. 그 사람이 누구이든 제 마음의 평화를 깨뜨릴 권리는 없습니다. 용서를 하고 나니 신기하게도 세상을 보는 눈이 달라졌습니다. 날카로웠던 시선이 부드러워지고 굳어있던 표정이 밝아졌습니다. 예전에는 보이지 않던 상대방의 아픔과 그럴 수밖에 없었던 사정들이 조금씩 보이기 시작했습니다. 모든 인간은 각자의 지옥을 품고 살아간다는 말이 있습니다. 나에게 상처를 준 그 사람 역시 자신의 어둠에 갇혀 몸부림치던 가련한 존재였음을 이해하게 되었습니다. 물론 모든 것이 한순간에 사라지지는 않겠지만 그들을 향한 분노의 불길이 잦아들자 비로소 제 안에도 평화가 싹트기 시작했습니다. 누군가를 용서한다는 것은 그 사람의 허물까지 껴안는 거창한 일이 아니라 그저 내 마음의 평화를 방해하는 미움의 잔해들을 깨끗이 치우는 일입니다. 여러분도 혹시 가슴속에 풀지 못한 매듭이 있으신지요? 그 매듭을 억지로 풀려 하기보다는 그저 그 매듭이 거기 있음을 인정하고 가만히 내려놓아 보십시오. 지혜는 결코 거창한 곳에 있지 않습니다. 내 마음의 평화를 방해하는 것들을 하나씩 떠나보내는 것, 그것이 바로 인생 후반전의 가장 중요한 기술입니다. 꽁꽁 묶여있던 마음을 풀어주면 그 빈자리로 세상의 따스한 기운들이 들어옵니다. 미움이 사라진 자리에는 이해와 연민이 자라나고 그것은 다시 나를 치유하는 약이 됩니다. 용서는 남에게 베푸는 자비가 아니라 나 자신에게 허락하는 자유입니다. 자신을 향한 용서도 잊지 마십시오. 과거에 어리석었던 선택이나 되돌릴 수 없는 실수들에 대해 끊임없이 자책하는 것은 스스로에게 내리는 가장 가혹한 벌입니다. 그때는 그럴 수밖에 없었다고, 그때의 내가 할 수 있는 최선의 선택이었다고 스스로를 다독여 주십시오. 나 자신을 먼저 안아줄 때 비로소 타인도 안아줄 수 있는 여유가 생기는 법입니다. 제 평생의 가장 큰 적은 타인이 아니라 바로 제 자신이었음을 고백합니다. 저를 가장 많이 비난하고 저를 가장 많이 괴롭혔던 저 자신과 이제는 화해를 청하려 합니다. 어리석었던 나도 못났던 나도 모두 내가 품어야 할 소중한 나의 조각들입니다. 이제 제 가슴 속에는 더 이상 뜨거운 숯불이 남아있지 않습니다. 대신 그 자리에 용서와 이해라는 은은한 온기만이 감돌고 있습니다. 미움의 짐을 내려놓고 가벼워진 마음으로 오늘 하루를 마무리합니다. 비로소 진정으로 자유로운 밤입니다. 무거운 돌덩이를 가슴에서 치워낸 것 같은 이 홀가분함은 세상을 다 얻은 것보다 더 값진 경험입니다. 여러분도 오늘 밤만큼은
마음속에 그 무거운 매듭 하나를 가만히 놓아주시면 좋겠습니다. 매듭을 놓는 순간 여러분의 영혼은 깃털처럼 가벼워져 더 높은 곳으로 날아오를 것입니다. 이른이 넘으니 이제는 몸이 저에게 말을 걸어오기 시작합니다. 아침에 일어날 때마다 어딘가 뻣뻣하고 계단을 오를 때마다 무릎에서 나는 작은 소리들은 세월의 흔적을 고스란히 느끼게 해줍니다. 젊은 시절에는 당연하게 여겼던 건강이 이제는 매일매일 정성스럽게 돌봐야 하는 귀한 손님이 되었습니다. 처음에는 약해져가는 제 몸이 서글프기도 했습니다. 한때는 산천을 누비며 지치지 않던 몸이었는데 이제는 작은 날씨 변화에도 민감하게 반응하는 것을 보며 인생의 덧없음을 느끼기도 했습니다. 하지만 지혜는 이 낡아가는 육신마저도 사랑스럽게 바라보는 법을 알려주었습니다. 몸의 쇠퇴를 슬퍼하기보다 그동안 버텨준 것에 감사하는 마음이 더 중요함을 깨닫습니다. 저는 제 주름진 손을 가만히 들여다보곤 합니다. 이 손은 지난 세월 동안 참으로 많은 일을 해냈습니다. 아이들을 씻기고 밥을 짓고 치열한 세상 속에서 가족들을 지키기 위해 쉼없이 움직였습니다. 갈라진 손등과 굵어진 마디는 제가 살아온 훈장과도 같습니다. 고장난 기계처럼 여기기보다는 고단한 인생길을 묵묵히 동행해준 고마운 친구처럼 대하기로 했습니다. 이 몸이 있었기에 제가 세상을 경험할 수 있었고 이 몸이 견뎌주었기에 제가 오늘 여기에 있을 수 있습니다. 주름 하나하나에는 제가 견뎌온 폭풍과 제가 누린 햇살이 새겨져 있습니다. 그것은 부끄러운 것이 아니라 아름다운 삶의 기록입니다. 지혜로운 삶은 몸의 속도에 마음을 맞추는 법을 배우는 과정입니다. 예전처럼 빨리 걷지 못한다고 해서 조급해할 필요는 없습니다. 천천히 걸으면 예전에는 보지 못했던 길가의 풍경들을 만날 수 있으니까요. 발끝에 닿는 감촉 하나, 숨소리 하나에 집중하며 걷는 그 느린 시간이 오히려 젊은 날의 질주보다 훨씬 풍요롭습니다. 몸이 쉬라고 신호를 보내면 기꺼이 멈춰서서 쉬어가는 것, 그것이 바로 성숙한 사람의 여유입니다. 무리하게 욕심을 내어 몸을 혹사하는 것은 지혜롭지 못한 일입니다. 몸의 한계를 인정하는 것은 굴복이 아니라 지혜로운 공존의 방법입니다. 식사 한 끼를 하더라도 정성을 다하게 되었습니다. 거창한 진수성찬은 아니더라도 내 몸을 위한 영양가 있는 음식을 준비하고 천천히 맛을 음미하며 먹는 시간은 제 자신을 사랑하는 가장 확실한 방법입니다. 건강은 단순히 질병이 없는 상태가 아니라 내 몸의 작은 변화를 예민하게 살피고 그 흐름에 순응하는 평화로운 상태를 말합니다. 제 몸이 들려주는 이야기에 귀를 기울이다 보면 무엇이 저를 힘들게 하는지, 무엇이 저를 기쁘게 하는지 비로소 들리기 시작합니다. 자극적인 입맛보다 담백한 건강을 선택하는 것도 나이가 들며 배운 소중한 절제입니다. 운동도 마찬가지입니다. 남들과 경쟁하는 운동이 아니라 내 호흡에 귀 기울이며 가볍게 걷는 산책만으로도 충분합니다. 파란 운동화를 신고 흙길을 밟을 때 전해오는 대지의 기운은 제 마음에 생기를 불어넣어 줍니다. 몸을 움직이는 즐거움을 다시 발견하면서 저는 살아있다는 감각을 매 순간 느끼고 있습니다. 무리한 운동으로 몸을 괴롭히기보다는 몸과 대화를 나누듯 다정하게 움직여주는 것이 나이 든 사람의 지혜입니다. 몸의 관절 하나하나가
부드럽게 움직이는 것에 감사하며 저는 오늘도 천천히 발을 내딛습니다. 여러분도 자신의 몸을 너무 닥달하지 마십시오. 노화는 병이 아니라 자연스러운 계절의 변화와 같습니다. 가을이 되면 잎이 지고 겨울이 되면 나무가 쉬어가는 것처럼 우리 몸도 잠시 속도를 줄여가는 것뿐입니다. 그 변화를 너그럽게 받아들이고 오늘 하루도 무탈하게 움직여준 나의 장기들과 근육들에게 고맙다는 인사를 건네보십시오. 아픈 곳이 있다면 그곳에 손을 얹고 그동안 고생 많았다고 다독여 주십시오. 몸은 마음의 집입니다. 집이 조금 낡았다고 해서 그 안의 가치까지 변하는 것은 아닙니다. 오히려 오래된 집일수록 그 안에 깃든 이야기는 더 깊고 풍성해지는 법입니다. 몸이 가벼워야 마음도 맑아집니다. 지나친 욕심과 자극적인 것들로부터 내 몸을 보호하고 순수한 자연의 순리를 따르는 삶을 살아가려 합니다. 몸의 목소리에 귀 기울이며 오늘 하루도 무리하지 않고 평온하게 보내는 법을 배웁니다. 제 낡은 육신은 이제 제 영혼의 가장 믿음직한 동반자가 되었습니다. 비록 예전처럼 빠르지는 않지만 가장 정확한 길로 저를 안내해주고 있습니다. 여러분의 몸과 다정하게 손잡고 걷는 행복한 하루가 되시길 기원합니다. 어느덧 해가 뉘엿뉘엿 저물어 갑니다. 세상을 온통 붉게 물들이는 노을을 바라보고 있으면 제 인생의 시간도 저 황홀한 빛과 닮아 있다는 생각이 듭니다. 시작이 있으면 끝이 있고 뜨거웠던 정오가 지나면 서늘한 저녁이 오는 것은 거스를 수 없는 우주의 섭리입니다. 저는 이제 다가올 어둠을 두려워하지 않습니다. 저녁 노을이 이토록 아름다운 이유는 곧 사라질 것이기 때문이 아니라 오늘 하루를 온 힘을 다해 살아낸 빛의 마지막 축제이기 때문입니다. 가장 찬란한 순간에 사라지는 저 태양의 장엄함을 보며 제 인생의 마무리도 저러하기를 소망해 봅니다. 모든 에너지를 쏟아내고 조용히 수평선 너머로 사라지는 모습이야말로 가장 숭고한 완성입니다. 인생의 지혜는 결국 어떻게 죽을 것인가가 아니라 남은 시간을 어떻게 빛나게 채울 것인가에 있습니다. 저는 이제 거창한 유산을 남기기보다는 따뜻한 기억을 남기는 사람이 되고 싶습니다. 누군가 저를 떠올릴 때 미소 지을 수 있는 따사로운 말 한마디와 인자한 웃음을 남겨줄 수 있다면 그것으로 제 생은 충분히 성공한 것이라 생각합니다. 죽음은 삶의 완성이자 또 다른 시작이라는 사실을 이제야 가슴 깊이 받아들입니다. 두려움보다는 호기심으로 그리고 거부하기보다는 수용하는 마음으로 다가올 시간을 맞이하려 합니다. 죽음을 대하는 자세 또한 달라졌습니다. 그것은 모든 것이 끝나는 절벽이 아니라 새로운 차원으로 넘어가는 문과 같습니다. 계절이 바뀌듯 자연스럽게 옷을 갈아입는 과정임을 이해하고 나니 오늘 이 순간이 더욱 소중하게 느껴집니다. 내일 무슨 일이 일어날지 걱정하며 오늘을 낭비하지 않겠습니다. 대신 지금 제 앞에 있는 찻잔의 온기와 곁에 있는 사람의 손을 한 번 더 따뜻하게 잡겠습니다. 오늘 제가 보는 이 풍경이 어쩌면 마지막일지도 모른다는 생각은 저를 슬프게 하는 것이 아니라 오히려 지금 이 순간을 눈이 시리도록 아름답게 만들어줍니다. 찰나의 순간이 영원이 될 수 있음을 저는 이제 믿습니다. 지나온 길을 되돌아보니 참으로 굽이굽이 험한 길도 많았습니다. 하지만 그 길들이 없었다면 오늘의 저도 없었을 것입니다. 슬픔은 저를 깊게 만들었고
기쁨은 저를 넓게 만들었습니다. 그 모든 경험이 시실과 날실이 되어 제 인생이라는 한 폭의 비단을 짰습니다. 비록 구멍나고 해진 곳도 있지만 그것조차 제 생의 고귀한 무늬로 받아들입니다. 신이 저에게 주신 이 인생이라는 드라마는 그 자체로 완벽했습니다. 한 장면도 헛된 것이 없었고 한 사람도 우연히 만난 이가 없었습니다. 고통조차도 저를 성장시키기 위한 축복의 도구였음을 이제야 압니다. 여러분, 우리 함께 가벼운 마음으로 이 아름다운 노을을 감상해 보시지요. 70이라는 나이는 무언가를 포기하기엔 너무나 찬란하고 무언가를 시작하기엔 더없이 무르익은 나이입니다. 파란 운동화 끈을 다시 고쳐 매고 내일 아침 다시 만날 햇살을 기다려봅니다. 삶은 매 순간 우리에게 말을 걸어오고 지혜는 그 부름에 답하며 하루하루를 정성껏 살아내는 것입니다. 이제 저는 압니다. 저문다는 것은 어둠 속으로 숨는 것이 아니라 더 넓은 우주로 저를 확산시키는 일임을 말입니다. 빛은 사라지는 것이 아니라 다른 곳을 비추러 떠나는 것뿐입니다. 마지막 순간에 제가 하고 싶은 말은 오직 하나입니다. 참으로 고마웠다는 말입니다. 이 세상에 태어나 소중한 인연들을 만났고 계절의 변화를 느꼈으며 아픔 속에서도 배움을 얻었습니다. 제 삶은 부족했으나 그 부족함 덕분에 더 많은 사랑을 채울 수 있었습니다. 완벽한 삶이었다면 아마 저는 오만했을지도 모릅니다. 하지만 부족하고 아픈 삶이었기에 타인의 아픔에 공감할 줄 아는 사람이 되었습니다. 그것만으로도 저는 참으로 복이 많은 사람입니다. 생의 모든 순간이 선물이었음을 저는 마지막 숨을 몰아쉬는 순간에도 잊지 않을 것입니다. 인생의 황혼에서 깨달은 가장 큰 지혜는 사랑하고 또 사랑하는 일입니다. 나를 사랑하고 내 곁의 사람을 사랑하고 그리고 이 주어진 시간을 남김없이 사랑하는 것입니다. 파란 운동화의 푸른 빛이 제 마음 속에 영원히 꺼지지 않는 등불이 되어줄 것입니다. 오늘 밤 여러분 모두의 꿈속에 평온한 안식과 따뜻한 위로가 가득하기를 진심으로 기원합니다. 인생이라는 긴 여정을 함께 걷고 있는 여러분 모두는 참으로 귀한 존재들입니다. 험한 세상을 버텨내고 이 자리에 서 계신 당신의 뒷모습이 세상 그 어떤 풍경보다 아름답습니다. 평안한 밤 되십시오.